ఆగ్నేయంలో ఏర్పడిన ఉపరితల ఆవర్తనాల ప్రభావం చేత ఈరోజు ఉదయం సుమారు 5:30 గంటల ప్రాంతంలో ఆగ్నేయ బంగాళాఖాతంలో ఒక లో ప్రెషర్ ఏరియా ఏర్పడడం జరిగింది. అది క్రమేపీ ఆగ్నేయంలో ఏర్పడిన ఉపరితల ఆవర్తనాల ప్రభావం చేత ఈరోజు ఉదయం సుమారు 5:30 గంటల ప్రాంతంలో ఆగ్నేయ బంగాళాఖాతంలో ఒక లో ప్రెషర్ ఏరియా ఏర్పడడం జరిగింది. అది క్రమేపీ వెస్ట్ నార్త్ వెస్ట్వర్డ్ అంటే పశ్చిమ వాయు దిశగా వెళ్తూ రేపటి రోజుకి మరింతగా బలపడేది తీవ్ర అల్పపీడనంగా మారే అవకాశం ఉన్నట్టుగా మనకి ఫోర్కాస్ట్ ఇస్తున్నాం. అలాగే నెక్స్ట్ సబ్సిక్వెంట్ 2 డేస్లో అదే డైరెక్షన్ అంటే పశ్చిమ వాయు దిశగా వెళ్తూ ఇటు నార్త్ తమిళనాడు, నెక్స్ట్ పుదుచ్చేరి కోస్టు, మళ్ళీ నెక్స్ట్ దానికి దగ్గర ఉన్నటువంటి మన దక్షిణ కోస్తాంధ్ర ఈ ప్రాంతంలోకి చేరేటువంటి అవకాశం ఉన్నట్టుగా మనం ఫోర్కాస్ట్ ఇస్తున్నాం. వీటి ప్రభావం చేత మనకి దక్షిణ కోస్తా వరకు చూసుకుంటే అయితే నెక్స్ట్ కమింగ్ 4 to 5 డేస్ వరకు కూడా ఒక మాస వర్షాలు ఆల్మోస్ట్ మెనీ ప్లేసెస్లో వచ్చేటువంటి అవకాశం ఉన్నట్టుగాను, అలాగే ఉత్తరాంధ్రకి చూస్తే అక్కడక్కడ ఒక మాస వర్షాలు వచ్చే అవకాశం ఉన్నట్టుగా మనం ఫోర్కాస్ట్ ఇస్తున్నాం. ముఖ్యంగా అయితే దక్షిణ కోస్తా జిల్లాలు అయితే కొన్ని జిల్లాలకు అయితే భారీ నుంచి అతి భారీ వర్షాలు, మరికొన్ని జిల్లాలు అయితే భారీ వర్షాలు కూడా 1-2 చోట్ల నమోదు అవకాశం ఉన్నట్టుగా మనం ఫోర్కాస్ట్ ఇస్తున్నాం. నెల్లూరు అండ్ ప్రకాశం ఈ 2 జిల్లాలకి అయితే నెక్స్ట్ కమింగ్ 2 డేస్ కూడా భారీ నుంచి అతి భారీ వర్షపాతం, అలాగే నెక్స్ట్ దక్షిణ కోస్తాలో ఉన్నటువంటి బాపట్ల అండ్ కృష్ణ ఈ జిల్లాలకు కూడా భారీ వర్షం 1-2 చోట్ల వచ్చేటువంటి అవకాశం ఉన్నట్టుగా మనం ఫోర్కాస్ట్ ఇస్తున్నాం. అలాగే ఇప్పుడు ఉన్నటువంటి ఈ లో ప్రెషర్ సిస్టమ్ దృష్ట్యా దక్షిణ కోస్తా తీరమడి కూడా బలమైన ఈదురుగాలులు అయితే కంటిన్యూ అవుతున్నాయి. అవి గంటకి 35 నుంచి 45 కిలోమీటర్ల వేగంతో వస్తున్నాయి. ఈ నేపథ్యం దృష్ట్యా దక్షిణ కోస్తా తీరంలో ఉన్నటువంటి మత్స్యకారులందరినీ కూడా వేటకు వెళ్ళదని చెప్తున్నాం. అలాగే ఇంతవరకు ఉన్నటువంటి నిన్నటి వరకు మనం చూసిన ఉపరితల ఆవర్తనాల దృష్ట్యా మన పర్టికులర్లీ దక్షిణ కోస్తాలో అయితే ఒక మాస వర్షం నుంచి భారీ వర్షం వరకు కూడా పలు ప్రాంతాల్లో నమోదవడం చూసాం. అత్యధికంగా అయితే ఒంగోలులో అయితే నిన్న 8 సెంటీమీటర్స్ వర్షపాతం, అలాగే నెక్స్ట్ నెల్లూరు జిల్లాలో ఉన్న కందుకూరు అండ్ వింజమూరులో అయితే 5 సెంటీమీటర్స్ వర్షపాతం నమోదైంది. విశాఖపట్నంలో అయితే చూస్తే 2 సెంటీమీటర్స్ రైన్ఫాల్. అలర్ట్స్ వైజ్ చూస్తే నెల్లూరు అండ్ ప్రకాశం ఈ జిల్లాలకు అయితే మనం ఆరెంజ్ అలర్ట్స్ అయితే మనం డిక్లేర్ చేస్తాం. నెక్స్ట్ హెవీ రైన్స్ మనం ఇచ్చినటువంటి బాపట్ల అండ్ కృష్ణ ఈ జిల్లాలకు చూస్తే ఎల్లో అలర్ట్స్ ఉన్నాయి. అలాగే రాయలసీమలో కూడా కొన్ని జిల్లాలకి భారీ వర్షాలు వస్తున్నట్టుగా మనం చెప్తున్నాం. కొన్ని ముఖ్యంగా చిత్తూరు, ఈ వైఎస్ఆర్ కడప, తిరుపతి ఈ జిల్లాల్లో కూడా భారీ వర్షాలు వచ్చే అవకాశం ఉన్నట్టుగా ఫోర్కాస్ట్ ఇస్తుంది. జనరల్గా ఇప్పుడు ఇది లో ప్రెషర్ సిస్టమ్గా ఉన్నంత వరకు కూడా పోర్ట్స్కి ఎటువంటి వార్నింగ్స్ ఇవ్వడం జరిగింది. ఇది ప్రస్తుతానికైతే మనం రేపటికి ఇది తీవ్ర అల్పపీడనంగా మారే అవకాశం ఉన్నట్టుగా చెప్తున్నాం. ఫర్దర్ ఇంటెన్సిఫికేషన్స్ గురించి ప్రస్తుతానికి అయితే ఇన్ఫర్మేషన్ లేదు. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.